আসসালামু আলাইকুম। কিছুক্ষণ আগে আইছলাম ভিডিও করবার লাগি, যে ডাক দিছে আসমানে, কালবৈশাখী ঝড়। আসলে আমরা সিলেট শহর, রংপুর, দিনাজপুর, ময়মনসিংহ, আরও বিভিন্ন জায়গাত আসলে দেখা দিতে পারে বলে আমরা জানতাম পারছি। দুপুরের মধ্যে আসলে একটা দমকা হাওয়া সহ বজ্রবৃষ্টি হওয়ার আশঙ্কা আছিল। তো আমরা দেখতাম পারছি যে বৃষ্টিপাত, আল্লাহ দিলে একটু আগেও আরও বেশি বৃষ্টি আছিল, এখনও কিন্তু বৃষ্টি আছে, আপনারা দেখতা পাররা। আর আসমানর যে ডাক হুনতা আল্লাহ দিলে, মাশাআল্লাহ, আসমানর ডাকর জুড়ি নাই। জানালা ঘরর লাগাইয়া আমরা বই থাকছিলাম আসমানর ডাকর লাগি। একটু আগে আইছলাম খালি ভিডিও করবার লাগি, যেই দেখছি ঝিলকি দের বেশি বেশি, আর একটা ডাক শুরু হইছে, আগলত গেছি গি। তো আপনারাও আসলে যদি ডাক উকিলা দেখইন বেশি, আপনারা চেষ্টা করবা জানালার কান্দা কাছা না থাকবার লাগি। আমি এখন আপনারার লগে যুক্ত হইছি আমরার সিলেট শহর থাকি। আসলে যতটুকু বুঝতাম পারিয়ার বা জানা মতে সিলেটর আরও বিভিন্ন জায়গাত বৃষ্টি হওয়ার কথা, মানে সারা সিলেটর ভিতরেও আসলে বৃষ্টি হওয়ার কথা, কিন্তু মানে সিলেট বিভাগর কথা কইয়ার। কিন্তু এখন আসলে কোন জায়গাত বৃষ্টি অর জানা নাই, শুধু আমরা জানতাম পারিয়ার যে আমরা সিলেট শহরও বৃষ্টি অর। আচ্ছা, ই কিতা বাতাস তো, বাতাসর লগে দেখছইন নি, মেঘ একবার ওবায় আয়, একবার হবায় যায়, আর ই তো পানি পড়ে। ও দেখউক্কা কি পরিমাণ মেঘ দিছে, খাড়া খাড়া নিচ ভরি গেছে। ও দেখইন, মানে এমন মুষলধারে ঝড়ি অকল দিছে, মানে এমন মুষলধারে ঝড়ি দিছে। ও দেখইন, ইখান আস্তা ভরি গেছে, ইখান ভরতে অইলে কিন্তু বাক্কা পানির দরকার। অখন হয়তো বুঝতা পাররা যেনে কতখান মেঘ দিছে। এখনো কিন্তু আসমানর ডাক আছে। ও দেখউক্কা মেঘ যেনে পড়ের, ওর নিচে দেখা যার। যদিও এটা আম গাছর ইয়ো বাইয়া পড়ের, অনো আবার সরাসরি মেঘর দুটা পড়ের। ও, সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফিজ।